ค่ะ พบกับช่องสาววันนี้แชนแนลนะคะพี่น้อง มื้อนี้มางานกินดองค่ะ อยู่อำเภอปางกู่ บ้านดู่น้อยนะคะ สำหรับพี่น้องที่มาแล้วนะครับ ก็หาเก้าอี้นั่งเนาะ ตามอัธยาศัยนะครับ มื้อนี้อากาศคือสิร้อนแน่จักหน่อยนะครับ บ่น้อยแล้ว หลายแล้ว เหงื่อแตกแล้ว เชิญคุณพ่อคุณแม่ทางเจ้าบ่าวเนาะ จะเป็น มาทางพี้ก่อน ไทยศรีสู่ขวัญ พ่อแม่เจ้าบ่าวนะ ครับ สวัสดีครับ ช้างนะคะนะ ช้างมงคล เชิญมาทางพี้นะครับ โอ้ย ผมให้นั่งเก้าอี้ นั่งเก้าอี้เนาะ นั่งเก้าอี้เลย ม่วนหลายพี่น้องค่ะ ม่วนหลายค่ะ ให้นั่งเก้าอี้เลย พิธี พ่อกับแม่นั่งเก้าอี้เนาะ เจ้าบ่าวเจ้าสาวนี่นั่งพื้น ค่ะ เป็นงาน นะครับ จะที่ได้ถ่ายรูป ค่ะ ใช่นะ พ่อแม่เจ้าสาว งานแต่งเจ้า ทยอย ทยอย อีวมรอแต่หนาวเลย ทยอย ทยอยเอ้ย กี่ยุ่งรอหนาวตัวหนาวเจ้าหน้านี่ นี่นี่ ค่ะเด้อ งามแล้ว ปานนี้งามแล้ว ส่ำนี้ก็งามแล้ว ไปนั่งพุ้น คู่กันนะ ของหลานชายนะคะ นี่เตรียมความพร้อมเนาะ เป็นงานพิธีมงคลนะครับ มงคลสมรสนะคะ กำลังเริ่ม สมรส เนาะ เจ้าสาวยังบ่ทันมา นี่ เจ้าสาวยังบ่ทันมา ยังไป คุณแม่มารับ อยู่ คนสวย ยังไปเบิ่งอยู่ อยู่หม่องใดผู้นี่เจ้าสาวนี่ก็ได้นะ ยังไปหาอยู่ งมหาอยู่ งมหอยนี่นะ เป็นงาน เนาะ นะคะ กำลัง ยังงมหาอยู่ งมหอยล่ะ หายากอยู่นะครับ หาถืกก็ได้ หาบ่ถืกก็ได้คือเก่า ได้คือเก่า จั่งใดก็ได้มื้อนี้เนาะ จั่งใดก็ได้ เป็นพิธีกรรมนะคะ จะเริ่มนะคะ ให้กระแหมหมดค่ะพี่น้อง พ่อกับแม่ก็นั่งยิ้มแน่จักหน่อย พอมีแฮงเนาะ เอ้ย อย่าซีเรียสหลายเนาะ อากาศมันร้อนบ่ นี่มื้อนี้ร้อนอยู่ ร้อนหลายนะครับ หลานชายของสามีเนาะค่ะ มื้อนี้ก็ใส่แอร์ธรรมชาติเด้อ แอร์ธรรมชาติ มีเหรอ มีก็แบ่งๆกันไปนะครับ เดี๋ยวหลังจากประกอบพิธีหม่องนี้แล้วนะครับ ต่อไปก็เป็นพิธีของอาจารย์พราหมณ์นะครับ พิธีกรรมต่อไป พิธีกรรมขออนุญาตนะคะ ขออนุญาตพี่น้อง ขออนุญาต มีสำเนียงค่ะ พี่น้องที่เป็นมิตรเป็นสุขนะคะ ร่ำรวยทุกท่านทุกคนนะคะ โชคดี บ๊ายบายไปแล้วนะคะ เก็บภาพบรรยากาศให้แต่งมาฝากนะคะ